ย บ่ทัน สวัสดีจ้า สวัสดีพ่อแม่พี่น้องทุกๆ คนเลยเด้อจ้า สวัสดีครับ ว่าสิพากันกลับบ้านแล้วจ้ะ แต่เห็นน้ำมันยังจ่องหลองแจกแหลงอยู่จ้ะ ก็เลยหมั่นเขี้ยวปลาบ่อนบุบบับบุบบับบุบบับอยู่ แล้วก็พากันถางจ้ะ มาเบิ่งดูว่าสิมีปลานะจ้า เบิ่งดู เอาอีกแล้ว ถางป่าอีกแล้วมื้อนี้ โอ้ หลายวันอีกแล้วมื้อนี้ก็เดิน หยอกๆ จ้า โอ้ ปาดเป็นอุโมงค์เข้าไปเลย แต่ปลาเฮาบุบบับบุบบับอยู่ไหม เสียงเพิ่น เนี่ยปลามันจะหลายแฮง เดี๋ยวคนนึงจะนายลงไปหื้อขึ้นมา ลุงยอดเป็นคนฟัน ปลาต้องปลาช่อนแน่ๆ เลยเสียงค่ะ เนี่ย เพิ่นบ่อนบวบบวบอยู่ในป่านี่แหละจ้ะ ไปใกล้กันบ่ได้ เดี๋ยวพาอยู่ก่อน มันแกนโพด ลุงยอดเราบ่เล็งแม่นปานนั้นดอกมั้ง จ้างเรา 20 บาทนึง แบ่งเขียวๆ นึง แล้วหยอกๆ จ้า 20 เซนเลยจักหน่อย รุ่นนี้ฮะ ถางเบิ่ง สิมีปลาหลายเนี่ย มันตัดสินใจกลับบ้านบ่ได้อีหลีจ้ะ เสียงบวบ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 อยู่ ดูว่าเสียงก็ต้องขอลองเพิ่นว่า จักสิมีปลาแน่นอนจ้ะ แต่เบิ่งค่ะมี มีเสียง เสียงเพิ่นจอกแลกจอกแลกบวบวอยู่ มาลุ้นกัน แต่ที่แน่ๆ ค่ะ สีทะลุไปฮอดพุ่นหายามใดนี่ค่ะ อ้าว หน่อยเดียวนี่ หน่อยเดียวนึงบ่ แต่ว่าหนาเตอะเลยนะ หญ้าแถวนี้ เดี๋ยวมาลุ้นกันจ้า เดี๋ยวพ่อน้องเจนายลงไปทำหน้าที่ ฟันบ่ถืกแหละ จักอยู่ทางใด ต้นเพิ่น ป่าน้อยๆ นี่ต้องเปลี่ยนกันฟันเลยบ่ หนาดีเด้อฝากนี่ หนาขนาดบ่ เปลี่ยนกันฟันละ มาเบิ่งดู สิคุ้มอยู่บ่ น้องเพิ่นจองลองแกงแหลง ยาวฮอดที่เลยจ้ะ น้องน้อยๆ นี่ สิเบิ่งว่าปลาสิหลายบ่ ใกล้สิสำเร็จเลยจ้ะ โอ้ วันนี้จะไหนก็ลงยอดซอยกันหามขึ้นเอา น้ำก็มีบ่หลาย บาดนี้ คือปลาบ่บ้อนบ่แบ้นเลย สงสัยสิอยู่ในขี้ตมเด้อบาดนี้ โอ้ เป็นตมเลยทางลุงยอด โอ้ มาลุ้นกันว่าสิมีปลาแน่ น้องน้อยๆ ส่ำนี้ น้ำส่ำนี้ น้องส่ำนี้ สิมีปลาแน่นอนจ้ะ นี่ เพื่อสิถางแล้วเนาะจ้ะ สระน้ำเลย น้ำก็มีบ่หลาย น้ำเพิ่น นี่ ใกล้สิเบิดเลย โอ้ ปลาซิว ปลาซิวหลายบ่ ปลาซิวบ่ เออ เดี๋ยวอาหารเทื่อเดียวก็ได้ เดี๋ยวเลือกเทื่อเดียว ผู้ เห็นหลังปลาอยู่ผู้ กำลังไหลมาเลยปลาก็เลย สระต่อเลย สระต่อเลย ปลาเฮาคือสิอยู่ในน้ำ เอ้ย ปลาเฮาคือสิอยู่ ลี้อยู่ในขี้ตมเนาะ ปลาใสสิอยู่ในน้ ำ ปลาใสสิมาอยู่ในน้ำ เออ เว้าได้จังใดเนาะ อันนี้ชาติ ปลาโลกใส่เลยไปย่าน ย่านหมู่ แย่งเว้า ย่านหมู่แย่งเว้าเนาะ สระน้ำก่อนเด้อจ้ะ บ่กี่คุเบิดแล้ว เบิ่งน้ำนี่จ้ะ บ่กี่คุอีหลี แห้งเลย นึกว่าน้ำสิลึก โอ้ ระใด ปลาค่ออยู่สายจอน มีแน่ปลาช่อ เปิดทางน้ำมาสระน้ำก่อนนะจ๊ะ เบิ่งดู ที่มันจุกจักจุกจักหั้นอยู่ตรงใด ปอด ลึกแท้ ที่เห็นอยู่บ่อีก ปลาช่อน อุ้ย เฮ้ย เดี๋ยวๆๆ มันหมุนอยู่ฮะ ไหน มันย่างเตะปลาอยู่เมื่อกี้ เฮ้ย ปลาอย่างอยู่นะเฮานี่ มีน้ำเย็น ๆ เริ่มจากตรงนี้ก่อน ว้า เป็นผ้าห่มนวมอีกแล้ว พูดพูดเถอะ เป็นผ้าห่ม เฮ้ย นี่ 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 ตัวที่บัวบะอยู่บ่ ว้า แย่จัง ตม ขี้ตม ปีที่แล้วมีแต่ปลาช่อนเด้ออยู่นี่ เห็นแล้ววะ ปีนี้ปลาช่อนหมดแล้ว เอาถังไว้ข้างหลังเด้ ไปถือมาทีหลัง เดี๋ยวว่าข่อมตามหลัง ไปใส่แล้ว หมุนตุ่ม ปลาตัว ปอด ขี้ตม หามาเจออยู่บนนี้ หางมัน หางมัน โอ้ย นี่ นี่ เอ้ย นี่ นี่ ลงนี่ซ้ำ นี่ นี่ ต้องกำให้อยู่เลยเนาะ นี่ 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 เอา เอา อุ้ย อุ้ย ไหล เห็นแน่ นี่ เขาเห็นแน่เมื่อกี้นะ แน่ แน่ โอ้ย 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 บ่ทันจักตัว ฟงไปฮอดพุ่นแล้ว นี่ นี่ ตัวนี้ ตัวนี้ นี่ นี่ ตัวนี้ ตัวหั้นตัวใหญ่ ตัวหั้นตัวใหญ่ จับเลย ตัวหั้นตัวใหญ่ เออ เฮ้ย เอา ไล่มาเรื่อยๆ เนาะ ไล่ไปเรื่อยๆ มันไปข้างหน้าก็ช่างมัน แม่นบ่ หามันบ่เจอเด้ สาม เฮ้ย นี่ นี่ อยู่นำเฮานี่ เอาหนู โอ้ นี่ ดินเก่งอยู่เนาะ นี่ ได้แล้วหนึ่งเฮา มาเบิ่งดู มาอีกเบิ่งดู แล้ว นี่ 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 ไปแล้ว เอาได้ไหม โอ้ย หลายตัว โอ้ย หลาย โอ้ย นี่ โอ้ย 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 เอาจังไหน อุ้ย นี่ดิ อุ้ย อุ้ย ตาตัวใหญ่พี่ ฮอดเฮากะ เห็นบ่ นี่ อันเด้ โตสิโบะเบี้ย โบะเบี้ย เหมือนปลาช่อนดำเนาะ ว่าบ่ อุ้ย อุ้ย มีตีน นี่ดิ ทันบ่ ทันบ่ ทัน อันนี้ ขี้ตมกับเพิ่ม เพิ่มนวมเว้ย ถ้าพ่อแม่พี่น้องเห็นกล้องแหงนฟ้า แสดงว่าแม่น้องเจนายเบิ่งปลาอยู่เด้อ แม่น้องเจนายหาปลาอยู่ เหมือนกล้องแหงนฟ้าเลยเมื่อกี้นี้ เฮ็ดหยังอยู่เนาะ เฮ้ย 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 มีแน่ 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 มาเอาอีกแล้ว นี่ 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 หลายแท้มุมนี่ นี่ นี่ เฮ้ย ปลาเข็ง ปล่อยก่อน ปล่อยก่อน บ่เอา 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 ไอ้พ่อน้องเจนายจับ นั่นก็ปลาช่อน มันเลยเป็นปลาเข็ง อ้าว มันมือละทางนี้ หัวมัน หัวมัน หัวมันดิ้น นี่ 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 เอาแม่ เอาแม่ตัวนี้ ปลาเข็ง ปลาเข็งตัวนั้นแหละ ไปตัวเนี้ย นี่ดิ นี่ครับ กำเอา กำเอาเลยแท้ บ่ดิ้นแท้ ปลาก็ได้ ค่อยดิ้นขึ้นนี่ 20 สิตัวพูดแล้วเลย โอ้ย ไปแล้ว ปานจรวด โอ้ มีแต่ลูกมันเลยวะ พ่อมันไปใส่วะ พ่อกับแม่เด้บ่ พ่อกับแม่ใส่วะ โอ้ ปล่อย มีหยังสิเสียอยู่บ่ เป็นหยังคือโกงโกะอยู่ คือบ่นั่งตอดไปโลด ว่าอยู่เด้ เบิ่งสภาพ แต่ว่า ยังโกงโกะไว้อยู่ เออล่ะ ปลามันจังหลบหลังบ่ได้นะ คานใส่เลย ต้องสู้โลด หลายขนาดเนาะ แต่ว่าตัวน้อยใส่ตากแดด ใส่แดดเดียว เอ้า แหงนฟ้าอีกแล้ว ใส่แดดเดียว ภูเขาใส่เลย หลายตัวเลย ตัวน้อยนี่ ขี้ตมขนาด หายากเนี่ย พุ้นน่ะ พุ้นน่ะ มึงไปพุ้นน่ะ โอ้ย อุ้ย มันนอนอยู่นี่ว่ะ ตายอยู่ หลายตัว มันนอนอยู่นี่ นี่ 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 ปลาเข็งอันนี้ ปลาเข็ง ปลาเข็ง โอ้ มาได้น้อยเดียวนึงได้นี่ คุณน่ะปลา บันเทิงแหละ ต้องพาน้องแก้มกับน้องเจ้านายมาแบบนี้ค่ะ ได้หลายจะเด้อบาทนี้ น้องนี่ อุ้ย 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 ได้ปะ เต็มเลยนี่ เต็มเลยปะ เต็มเลย สิจับได้จักโต จับได้จักโตนี่ โอ้ เฮ้ย มีปลาอยู่นำเฮา มันตีนแน่ๆเลย ได้หนึ่ง คือบ่โซจังหน่อยแหน่ มันดีหลุดมือ ดีดี ดีดี มันเข่าห้อย ดีดีดี ตีนเราเนาะ โอ้ย เข่าห้อยตีน ร่องกลางที่เฮาเหยียบนี่ แสดงว่า อยากงมนำเลย เนี่ยอยู่ เพราะมันออกจากถังเพิ่นก็ไปจัก โอ้ย ปลา แป๊บเดียวมันไปได้ครึ่งหนองอยู่ดินี่ นี่สองตัว ไหน เป็นรูปเป็นร่างอยู่เนาะ เฮ้ย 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 โอ้โห ได้จักตัว เฮ้ย บ่ได้จักตัว บ่ อย่าอ้าง อย่าอ้าง ไม่ได้ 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 ใส่เลย ใส่เลย นี่ หากลับมาได้นี่ ได้สองสามก้าวพี่จ้ะ ยังอีกอยู่ ผู้ ผู้ ปลาหลายขนาดเลย เพิ่นมีแต่ไซส์น้อย ไซส์น้อยก็เก็บเอา เบิด เอาเบิด เป็นปลาแต่เปียกแดดเดียวคักขนาดปลาค่อนี่ แม่น เห็นอยู่ทางนี้อยู่ ถือกล้องเท่ากับ เด็กจับนั่นนี่เนาะ ก็ได้ ถือกล้องเท่ากับมือเปื้อนมาเลย อยู่ลึกหน่อยจักหน่อยเนาะ ขันกินคักๆเลย ป่านนี้แล้วบ่มีหยังสิเสียแล้ว ดิ นี่ของเฮาก็มี เฮาเห็น บนขึ้นอยู่เทิง ได้ปะ นี่ หั่นน่ะ ว่าสิซีดขึ้นเทิงหั่นน่ะ จับได้ซ้ำ นี่ เป็นได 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 เดี๋ยวขออนุญาตจับปลาก่อนเด้อจ้า ล่าสุด เอามาได้ไหม เร็ว เดี๋ยวตื่น นี่ หนักกว่าดิ้น งมเอาในขี้ตมนี่จ้ะ หน้ามอมมาเลยเฮา กว้างนี่จักหน่อยเดี๋ยวเมบใส่เลยนี่ฮะ ไหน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  โอ้ ถังปีนเลย หันไปเพื่อนในกองก้นอยู่ทาง อย่าหาทำ บัดถังปีนก็บอกว่าเดี๋ยวมื้ออื่นค่อยมาซ้ำ มื้อนี้ยังบ่อยากได้ ว่าไปตัว แม่นแน่ สิหาทำมื้ออื่นนี่ย่านบ่เพาะมันมื้ออื่นนี่ฮะ ปลาก็เลยหลาย สะออน แต่ว่าจับบ่อยากติ้นเนาะ พุ้นแหละ สิไปโฮมกันอยู่บ่งพุ้นแหละ ข้างหน้าพุ้น ข้างหลังนี้ ฟูเนี่ย นี่เนี่ย บ่มีเนาะ จักหน่อยครับ จักหน่อยพุ้น เดี๋ยวเฮาค่อยมาเก็บตก มันก็เป็นรูปเป็นร่างนี่นะ ใช่ ลูกปลาไหล มืดก็สิมืด ค่ำก็สิค่ำ ไปเลี้ยงไว้ลูก เอาไปเลี้ยงโลด บ่อข้างบ้านลุงยอดนะ เอาไปปล่อยละมื้อหั่น นี่เป็นรูปเป็นร่าง ไปยังไปเชียงบ่ ค่อยๆ น้อย กำลังมันมือเลย ถ้าบ่แห้งเนาะ จัก 2 ปีเนาะ ปลาแบบนี้ บ่แห้งจัก 2 ปี ปลาน้อยนี่ก็ใหญ่แล้วเนาะ ใหญ่ โอ้ มันใส่เขียน ใส่เขียนมาแล้ว ถ้าใส่เขียน ใส่เขียนเต็มเลยที่ขู่นี่ เต็มแล้ว บ่พอใส่ ตัวใหญ่ ปลาต้องเหนี่ยงกันปานนั้นเลย เหนี่ยง ทะพะ ปานก็ยังบ่เห็นมันอยู่นี่ ดึงเอาทะพะ เสียงปลาเจ๊เร็ดเจ๊เร็ดเจ๊เร็ดอยู่ เห็นไหมเห็นไหม คือบ่ทันว่าตัวมันโดดมาวะ ปลาพักแล้วบาดนี้ เป็นขี้ตมแฮงเนาะ ทางนี้แฮงขี้ตม บ่ทันมันเลย ซูนเลย จักไปทางใดบาดเลย สภาพแต่ละคน ยิ่งเลอะ หยังนะ ยิ่งเลอะ ยิ่งเยอะประสบการณ์ ค่ะว่า เอาขี้ของแม่ใหญ่หันได้แล้วบ่ ลุงยอดเก็บเลย ยิ่งเลอะ ยิ่งเยอะประสบการณ์ จำไว้คำนี้ เลอะเท่าไหร่แฮงดี เอาทาหน้ามึงดู นะ เอาปลาขึ้นนิ่งทางนี้ นี่ เห็นเป็นลูกอยู่นี่ ปั๊บ ปั๊บ อยู่ แต่โซบ่ได้เด้อจ้ะ ปรูดเลย หายากได้ป่านนี้ อุ้ย ดู อุ้ย ขี้ตม แต่ตั้งแต่ลุงนี่ก็ยังบ่ได้มันอยู่บ่ มาเก็บได้หลายตัวระเบิดตัวใหญ่ ตั้งแต่เบิดเลยนี่ ทางนี้ก็คือเงียบบัดทีนี้ มีแต่ทางหั้นกับบ่จัก มุมแรกฮะ มันหมุนขึ้นไปเทิงพุ้นบ่ ช่วงเฮาปิดกล้องค่ะ เฮาจับได้ตั้งหลายตัว เบิ่งสภาพโลดแต่นี่ ดีแต่มีน้ำให้ล้างอยู่น้อยนึงนี่ ถ้าบ่มีน้ำให้ล้างแล้วปื๊ด ปลาเพิ่งจะเบิดว่ะ ปลานี่ ปลาลี่ ปลาหมุนต้มละ เรียบร้อย สิมืดสิค่ำแล้วยังบุทางบนพุ้น เฮ้ย ยังมีแดดลำไรอยู่ ยังบ่มืด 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 แต่มีมืดแน่นอนมื้อนี้ ปลาเงียบแล้วบัดนี้ น้ำเยอะแท้ตรงนี้ ยังวะ สิไปได้สระใหม่อีกบ่ ขี้ตมก็เยอะมาก โอ้ มาได้ครึ่งทางละ เออ คุ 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 ปล่อยไปเรื่อยๆ ค่ะ ได้สรุป มันแต่ทางพุ้นเนาะ มาทางนี้บ่มี มาทางนี้มีดอกแต่หาบ่เจอ หาบ่เจอเนาะ เป็นขี้ตมโพด ตมคักโพด มือใหม่ มือใหม่ก็ย่านบ่ทันนก บ่ทันนะฮะเนาะ แม่น บ่ทันนก บ่ทันหนู แล้วทีนี้บ่เป็นหยัง เฮาก็ได้หลายแหละ ไปเบิ่งผลงานของเฮากันเลยจ้ะ ไปล้างโตอยู่พุ้นเนาะ แม่น ไปล้าง อยู่สระพุ้นเนาะ ไป เก็บอุปกรณ์จ้ะ มืดค่ำแล้ว บัดทีนี้ก็ได้ มืดค่ำอีหลีแล้ว ปานพระเอกเอ็มวีเนาะ อะไร ขึ้นมา ขึ้นมา มาเบิ่งผลงานของเฮากันเร็วๆ เร็วๆ ขึ้นมาจ้ะ เอ้ย มาเบิ่งสิว่าได้เยอะแค่ไหนกันเชียว มาเบิ่งกันจ้า เริ่ม เบิ่งดูพุ้นน่ะ ปลาครึ่งถัง เทเลย ล้างคาถุงแห้งเอา เดี๋ยวว่าเด้อที่หลายๆ ขี้ตม ยัง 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 ยังมีอยู่ เด็กลูกบอกลูกปลาอันนี้ ปลาขาวปลากระเดิด ปลาดูนะ ตอนยังบ่ล้าง แอ่นตอนล้าง สิหลายส่ำใด เดี๋ยวให้ป้านุชเจ้านายไปล้างก่อนจ้ะ พึ่งแหน่ นี่นะ มีปลาช่อน มีปลากระเดิดเนาะ ปลาขาว ปลาขาว ปลาเข็ง ปลาเข็ง นี่จ้ะ ป้านุชเจ้านายชั่งเบิ่งดู ประมาณจักโล โอ้ ได้อยู่เด้ ครึ่งถุงเลยจ้ะ ประมาณ 2-3 โล 2-3 โลได้เนาะ ได้ มาหนองนี่ ดีที่เฮาบ่กลับเนาะ บ่ผิดหวังอีกเหมือนเดิม แม่น นี่ หนองเดียว อ้ว 3 โลบ่อยู่เด้อจ้ะนี่ โห จนมืดจนค่ำเนาะ บ่น่าเสียงจะล็อกจะแล็กให้เฮาได้ยินเลย แม่น เห็นแล้วก็ได้เนาะ อันนั้นจ้า คลิปนี้ก็พามาสระปลาน้ำข้อนเนาะจ้ะ แล้วก็แม่น้องเจ้านายก็สิขอตัวลาก่อนเด้อจ้า ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้แม่น้องเจ้านายหน่อยเด้อจ้า แล้วพบกันใหม่คลิปหน้า สำหรับคลิปนี้สวัสดีจ้า สวัสดีครับ ไปจ้า โอ้ บรรยากาศ พระจันทร์ พระจันทร์ขึ้นแล้วบ่ ไปจ้า โอ้ พระจันทร์ขึ้นแล้ว